ప్రేమ నమ్మకం గొప్ప దేవుడా నీకే స్తుతులు స్తోత్రాలు చేస్తాం ప్రభా. దయామయుడ కృపామయుడ నీకే వందనాలు స్తుతులు స్తోత్రాలు చేస్తాం ప్రభా. యేసయ్యా ప్రతి సంవత్సరం కాచి కాపాడుతాను ప్రభా. మరి సంవత్సరం తన ప్రభు మా జెండా ఆవిష్కరణ చేస్తున్నాను కృపాను ప్రభా. మా భారతదేశాన్ని జీవించండి, ఆశీర్వదించండి ప్రభా తండ్రి. మరి అనేక అల్లరితో మరి కూడుతుంది యేసయ్యా మరి సంతోషంగా ఉండకు నీకు దయచేయ ప్రేమ మానవత్వం దయచేయ ప్రభా. అదొక నువ్వు దర్శించాడు ప్రభా. అంతని యేసయ్యా భారతదేశాన్ని ప్రేమతో సంతోషంగా బతకాలి నింపమని ప్రార్థన తండ్రి గొప్ప ప్రభా. మరి యేసయ్యా మత పిల్లలు కాకుండా తండ్రి ప్రభా స్వతంత్రాలుగా మరి అందరూ కలిసిమెలిసి ఉండేలా దేశంగా దీవించమని ప్రార్థిస్తాను ప్రభా. సాధించినటువంటి వందనాలు తండ్రి ప్రభా. మరి ఎక్కడెక్కడ జెండా ఆసుకుని జరుగుతుంది తండ్రి ప్రభా నీ చిత్తాసనంగా జరిగే సహాయం చేయటం ప్రభా. మేము కూడా తన ప్రభావ అంత సంఘంగా కూర్చొని ప్రభా మేము జెండా ఆసుకుంటామా నీ రక్షణ చేయటం అన్నంత ప్రభా. మేము ఆ సంతోషాన్ని నింపడతాం ప్రభా. మరొక సంవత్సరం అంతా కాచి కాపాడు రక్షణ దయచేయమని నా ప్రభు చేస్తాం తండ్రి. ఇట్రా अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंध गुजरात मराठा द्राविड उत्कल बंगा विंध्य हिमाचल यमुना गंगा उज्जल जलधि तरंगा। तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय गाथा। जन गण मंगलदायक जय हे